บาดนั่งไงบองโอนต่างออกเนี่ยบาดไงนิกยมบาดนั่งมาถือกาบังหายปรับอัมพีระเบียบได้เกยโจตลุยให้อาคอนเฟซบุ๊กระบอยยื่นโจตปราบานบาดบาดเอาก็มาวิลโอระบอยยื่นกันแต่ไปใช้เอาบองโอนโจตามนาจิมุกยมบาดต่างออกนี่มาถ้าเตอร์เวทีสายนะเตอร์ไปเกิดดังท่าอาคอนเฟซบุ๊กยื่นนั่งมีอีเมลมีพาสเปิร์ตដោយយើងមានបានប្រាប់គេសោះបងប្អូនណាបាទនឹងហើយអើយអើយបងប្អូនត្រូវចាំថាជាធម្មតាជាទូទៅមានថាខ្ញុំបានមានថាបងប្អូនណាទេពេលបងប្អូនបង្កើតអើយ account Facebook គឺបងប្អូនមានការបញ្ចូលណាបញ្ចូលដូចជាលេខទូរស័ព្ទនិង email ទៅក្នុង account Facebook របស់យើងហើយហ្នឹងហើយចឹងដល់ពេលយើងបញ្ចូលនឹងបាទពេលដែលយើងបញ្ចូលនឹងយើងអត់បានចាប់អារម្មណ៍ណាយើងអានថាមានអីហ្នឹងហើយគិតថាមានអីទេគ្មានអ្នកណានឹងអាចលួចហែបចូលបានទេបាទចឹងយើងអត់បានចាប់អារម្មណ៍យើងក៏មិនបានធ្វើការបិទណាហ្នឹងហើយយើងអត់បានចូលទៅធ្វើការបិទបាទចឹងថ្ងៃនេះខ្ញុំបាននឹងមកធ្វើការបង្ហាញអំពីរបៀបក្នុងការដែលគេចូលទៅលួចហែបអខោនFacebook របស់យើងហើយខ្ញុំបាននឹងមកធ្វើការបង្ហាញប្រាប់ពីវិធីសាស្ត្រក្នុងការដែលយើងបិទណាកុំឲ្យគេឃើញនៅអ្វីដែលនៅក្នុង account Facebook របស់យើងបាទអញ្ចឹងបងប្អូនទាំងអស់គ្នាចូលចូលក្នុង account Facebook របស់បងប្អូនមកនៅត្រង់កន្លែងខ្ញុំមកគូបងកំហងបងប្អូនណាកន្លែងដៃខ្ញុំមកឃ្វាតោឃ្វាមកនេះបាទហើយបងប្អូនចូលចូលមកពពមកបាទបាទបន្តពីបងប្អូនទាំងអស់គ្នាចុចចូលមកចឹងហើយបងប្អូនណាវានឹងរត់ចូលមកដល់ចំណុចនេះបន្តមកទៀតបងប្អូនអាចតរអខោន Facebook អ្នកណាម្នាក់មកធ្វើការសាក់លបងបងប្អូនណាមកធ្វើការសាក់លបងហ្នឹងហើយឥឡូវខ្ញុំមកឧទាហរណ៍នៅអខោន Facebook មួយនេះចុះនេះនេះអខោន Facebook មួយនេះនៅត្រង់កន្លែងខ្ញុំមកគូមកហោមហើយមានបាញ់ព្រួយហ្នឹងបាទចឹងខ្ញុំបាទចង់ធ្វើការលួចឧទាហរណ៍ណាចង់ធ្វើការលួចហែប account Facebook របស់គាត់នឹងចូលទៅប្រើបាទតបមកខ្ញុំបាទនឹងបិចិចត្រង់កន្លែងរូប profile របស់គាត់ត្រង់កន្លែងនេះបងប្អូនណាត្រង់កន្លែងខ្ញុំបាទអើយបាច់ព្រួយចង់ទៅលើនឹងកន្លែងដែលខ្ញុំបាទវាទៅវាមកនឹងចុចបោះមកបាទអូខេតមកទៀតបងប្អូនអស់ឡើងលើបន្តិចហើយបងប្អូនមករកពាក្យថាមើលពលមានអំពីនេះឡាវនេះត្រង់កន្លែងនេះបងប្អូនមកមើលត្រង់កន្លែងនេះត្រង់កន្លែងខ្ញុំបាទពូកំពុងកំហមនឹងបាទអូខេអញ្ចឹងបងប្អូនចុចបោះមកបាទអូខេតមកវានឹងធ្វើការបង្ហាញបងប្អូនណានេះដោយសារកាត់បានធ្វើការបិទឃើញទេពេលដែលគាត់ធ្វើការបិទគឺអ៊ីមែលនិងលេខទូរស័ព្ទដែលគាត់បានធ្វើការបងយកទៅបង្កើតជា account Facebook ហ្នឹងអត់ឃើញទេបងប្អូនណាគឺអត់ឃើញទេកាលណាបើសិនគេអត់ឃើញអញ្ចឹងគឺគេមិនអាចណាគឺយើងមិនអាចលួចហ្នឹងហើយហែប account ហ្នឹងយកទៅប្រើបានទេព្រោះយើងអត់ដឹងថា Facebook ហ្នឹងគេបកកើតនឹងភ្ជាប់ជាមួយអវ័យបាទគេមិនដឹងគេភ្ជាប់ជាមួយលេខទូរស័ព្ទមិនដឹងភ្ជាប់ជាមួយនឹងអ៊ីមែលក៏យើងមិនដឹងដែរអញ្ចឹងយើងមិនអាចលួចណាហែបចូលទៅប្រើបាននឹងជាវិធីសាស្ត្រដ៏ល្អនេះធ្វើដូចជា account Facebook របស់គាត់អញ្ចឹងបងប្អូនណាបាទឥឡូវខ្ញុំលើឧទាហរណ៍ account Facebook ខ្ញុំមកផ្ទាល់បាទឥឡូវខ្ញុំយក account Facebook ខ្ញុំមកផ្ទាល់មួយយកមកធ្វើការបង្ហាញនេះអើយ account Facebook ខ្ញុំបាទនឹងគឺនៅត្រង់កន្លែងនេះបងប្អូនណានៅត្រង់កន្លែងនេះត្រង់កន្លែងខ្ញុំបាទគូវងកហមនឹងបាទកន្លែងខ្ញុំបាទគូវងកហមមានបាញ់ព្រួយនឹងកន្លែងដៃខ្ញុំបាទខ្វៀតតខ្វៀតមកនឹងបាទអើយចុចចូលបោះបាទអូខេបន្តពីបងប្អូនមកចុចចូលទៅក្នុង account របស់គេអញ្ចឹងហើយបន្តមកទៀតបងប្អូនមកមើលត្រង់កន្លែងពាក្យថាអើយមើលពលមានណាអំពីរបស់ PM នេះ
ตรงกันเลยขยมมาปูมวงก็หอไม่มีบานปลุยก็เลยได้ขยมมาเฟียตกเฟียมอเนี่ยยังไงจอยปอมอมาเคยยิ่งบางคนประตูปียังใจจะนั่งปอมอยังนั่งเถื่อการมาหายปราบไอ้บางคนมือตรงกันเลยเนี่ยตรงกันเลยเนี่ยตรงกันเลยนี่ไอ้บางคนนะได้เจอกันเลยได้กี่ลุยหายโจอาคอนเวสบอกรบยังตบราบานคือกันเลยนั่งไอ้นะนั่งไอ้บางคนเลยพิจารณาพิจารณาไปกับปากกาโนอาคอนเวสบอกพิจารณาคือกับอัลมันจะบารมีคือกับโยเลยตัวระสับนั่งโยต่อได้จีอีเมลเวสบอกต่อมาที่กับโยเลยตัวระสับได้ปากกาจีอีเมลเวสบอกนั่งกับโยมาเถื่อการบังกาเปียสังอาเวสบอกมีในทาอีเมลก็เลยตัวระสับนั่งไอ้เปียสังอัดก็เลยตัวระสับนั่งจีจันน้อยได้เลยกิลุโยอาคอนเวสบักโรบอยังตบราบ้านคือจันน้อยยังไงจังขยมันโซมันสนมโปนะบองโปนได้จีเนี่ยประกาศอาคอนเวสบักเปอร์เซ็นต์บองโปนมันจังอ้อยเมียนกิลุยหายจัวอาคอนเวสบักโรบอบองโปนตบราบ้านบองโปนมันนึงบองโปนประกาศเวสบักบองโปนคอมโยเลขโทรศัพท์ได้ยืนโยต่อเธอการประกาศจีอีเมลเฟซบุ๊กนั้นก้มโยมาเธอจีพาสเวิร์ดเฟซบุ๊กบางคนเราได้ประกาศพาสเวิร์ดเซ็งไอ้คอปปี้อีเมลผมพูดนะอุติฮอนท่าบางคนเลยได้เลขโทรศัพท์นั้นจีอีเมลนกน้องอ่ะเขาเฟซบุ๊กเราบอกบางคนนะยังไงต่อมาทีบางคนเราได้โยเลยตัวระซับเซ็งกับบ้านหรือกับบองโปนประกาศนกเปียสังอันเอาไว้มุ้ยเปียสังอันเอาไว้มุ้ยได้เกี่ยมือมันเคยนะหรือก็เกี่ยมันดังนะเพราะฉะนั้นบองโปนโยอีเมฆก็เลยตัวระซับนึงเปียสังอันก็เลยตัวระซับนึงอันนั้นมารอยเพื่อรอยคือเกี่ยนั่งไอ้ลุยหายอยู่อ่ะเขาเป็นสบกเราบอกยังตบตาบ้านไอ้นั่งไอ้นั่งเชียกันไล่ได้สำคัญมันจังจิตทอมนะเบอร์สนาเกชัยเคยเลยตัวระสับจังกิจจงดังกิจจงดังไทยอ่ะเขาเป็นสบกนั่งใบประกาศเป็นสบกด่าอีเมียนั่งเปียสังอันนั่งตะมูใหญ่ผมบอกนะจังกิตเราอยู่อะไรตัวระสับยังนั่งไอ้อะไรตัวระสับยังนั่งอยู่ตัวทึกกาสาลบอไงบ่นะโยตถกาสาลบองบ่ซั่นได้จีเกสาลบองโจลนะกิโยตถกาลบอินโจลอันนั้นจีเรื่องปัญหาถมจุปู่บ่งบ่อนได้จีม่จ๊ะอาคอนกรุกรนั้นปัญหาถมมาในสรุนั้นกุยซอกซอกไปลิไปไอม่จับอดดคลูนก็มีได้มาโอเคจังยังเธอละไม่กมออยเกมือเคยมาแล้วยังถอยกรอยมาวิ่งยังโจตบดยังโจตบดเอออะไรเนี่ยอะไรเลยตัวระซับเนี่ยยังโจตเถื่อกะบดก็มอยกี่มือคืนจังบองปนถอยกรอยนะบองปนถอยกรอยเอ้ยบองปนอายโจตเถื่อกะบดบานนั่งไงแล้วยมโจตกนองเวสปองยมมวยเทียดนี่เวสปองจังบานมวยนี่นะนี่ไม่นั่งเวสปองนี่เองได้จังมาเลยโยมาเลออุติห่อบางไฮประบองโอนคือเป็นสมองอุ่นหนังจังยมโยตัดทึกกาบางไฮคุณปีเวทีสักน้องกาบัดก็มอยกีชายเมื่อเคยเลยตัวระสับรบเยอะอันนั้นจะจมพัวบองโอนได้บางกาเป็นสมองนะปราบีสังัดหนังอีเมะเขาเป็นสมองนั่งเตะมวยบาดบาดเตอร์มันเตี้ยบางคนไม่ใจตรองกันเลยเกรย์ใบบางคนนะบางคนไม่ใจตรองกันเลยเกรย์ใบตามไปเต้าเวลโอนี่ขยมบาดมันเคลือบเถื่อกาบางไฮปรับบางคนมันอ้อง่ายมาทั้งไงมันมาปีหรือปีขนมกาได้ยังโจตบบัดนึงมาเกรย์ใบตรองกันเลยขยมบาดกูมองก็ห้องกันเลยได้ขยมบาดเฟียตกเฟียมานึงบางคนไม่ใจตั้งนึงพอมาบาดบาดเตอร์มันเตี้ยบางคนไม่ใจตรองกันเลยเนี่ยนะตรองกันไล่เนี่ยตรงกันไล่ขยมมากุ้งปงก็หอมมีในใบกล้วยกันไล่ได้ขยมมากเวียโตเวียมอนึงมาคือปงปนมาเจ็ดตึ้งปอมมา
บาปเติมมาเตี้ยมองโอนโอนหลังเลอบองโอนมารอเปียธาไกสมรูปโพลมีนนะมีในทายเยอะนึงมาเธอกาไกสมรูปเรือโพลมีนไอกระซาได้ยังมาเธอกามาโจตกน้องอาคอนไปสบกระบอกเยอะมาเนี่ยมองโอนมาใจตันนึงมาก็เลยขยมากุมวงก็หอมไม่รู้ก็เลยได้ขยมากเพียตกเพียมานึงคือมองโอนมาใจตันนึงปอมาว่าเติมมาบงปอนโอหลังเลยนะบงปอนโอหลังเลยบงปอนมารอเปียธาไกสมรู้โพลมินรบเนี่ยนะเนี่ยนักข่าวกรองเก็บบ่อนะบงปอนนะพร้อมกับไล่ขยมมาคูงปงก็หอมมีเนยบังปรุยเนี่ยนะยังไงขยมมาคูมันอ่อนเตี้ยยังไงได้บัดยีเนี่ยพร้อมกับไล่เนี่ยบงปอนนะบงปอนมือพร้อมกับไล่ขยมมาคูงปงก็หอมบังปรุยก็ไล่ได้ขยมมาคุยตัวคุยมานึงบาทโอเคยังบางคนมาใจตรองแต่หนึ่งปอมะมาประตูมาเตี้ยบางคนโอ้หลังเลอะบางคนมาใจตรองอะไรเนี่ยบางคนมาเมื่อตรองอะไรเนี่ยนะเนี่ยบางคนเอ้ยมาเมื่อตรองอะไรนี่นี่เกี่ยเลขตัวระซับได้ยังมาถึงกายจบจมูกนังอักขันไปสบกเราบอกยังไงยังสุดท้ายยังเธออย่างน่าเอ้ยยังดำไปถึงกะบัดกับไอ้กิเคยมาจังมองบอลมาใจตรองอะไรเนี่ยมองบอลนะมาใจตรองอะไรแกหาทักไกสำรวจนะนี่นี่ตรองอะไรขยมมาคุมวงก็หอมมีนปันปลุยนะบาทนี่อะไรได้ขยมมาเวียตกเวียเมาหนึ่งมองบอลมาใจตนึงปอมบาทบาทประตูมันยังทักอารมณ์จำมวยเพลตเวียก็ปองแต่นมนาคาหายบาทโอเคโอเคประตูพี่ยังมาใจจอมอะไรกายสำรวจนะมองบอลมาอะไรตรองอะไรเนี่ยมองบอลนะตรองอะไรนี่คือวิมีสัญญารูปแผ่นใดเนี่ยนะนะมีในท่าบองโปนั้นดักเลยตัวรสับได้บองโปนเธอการพิจารณาอยากเข้าไปสปอกรบบองโปนั้นบองโปนดักเจสาเทระนะกล่าวสัญญาบองโปนดักเจสาเทระนะนั่นไงเนี่ยนะก็มือเคยได้จังบองโปนก็ดักเจสาเทระนะนะบองโปนตรอแต่เธอการบัดดักแต่ไอ้กิจจนนะนั่นไงไอ้กิจจนนั้นมีในตาดะไอ้คืนแต่ยังจีมิจ่าอคอนได้จีเนี่ยครบครัวมาไหนจังบางคนมาใจตรองกับไรนี่มาตรองกับไรสัญญารูปแผ่นได้นี่ตรองกับไรขยมมาคูมวงก็หอมไม่มีนบังปลุยกับไรได้ขยมมาเวียตกเวียมาเนี่ยนั่นไงบางคนมาใจตนุปอกมาว่าประตูมาบางคนมาเมื่อตรองอะไรเนี่ยบางคนเคยกิดดาอันนี้กิดดาท่าสาธิรณะมีในทายเยอะนึกมันเถิดกาเออไปโจลีตัวระซับได้นกน้องอาคอนไปสบกระบอยเยอะนึกยังดาสาธิรณะนะยังไงโอเคประตูมาติดดำไปยังเถิดกาบัดเบียบานนะยังกลมดาจีสาธิรณะบ้างคือบางคนมาใจตรองอะไรเปียท่าจมรึกจราดีนะตรองกะไลขยมมาคูมองก็หอมมีเนยบังปรุยนี่นะกะไลได้ขยมมาเวียตกเวียมานี่บนไปใจตะนึงปอมานั่นไงนึกเคยเปียทาขยมมะเนี่ยปนเนาะนี่บ่เคยอ่อนนี่คือกะดาจังบ่บนไปใจตะนึงปอมาบ่ไปใจกะไลนึงปอมากะไลได้ขยมมาเวียตกเวียมานั้นตรองตะนึงอาสอขมายจังกะดาตาขยมมะเนี่ยปนเนาะจังบ่บนไปใจตะนึงปอมาบ่โอเคโอเคបន្តមកទៀតបងប្អូនមើលអ្វីទៀតដែលវាទៀតតទៅក្នុងសាធារណៈណាដែលយើងបានដាក់ជាសាធារណៈអញ្ចឹងបងប្អូនបិទប្រយោគអស់មកបាទបងប្អូនកុំបញ្ចេញជាសាធារណៈបងប្អូនដាក់ឲ្យឃើញតែយើងជាបច្ចៈអខោនដែលគ្រប់គ្រងនឹងបានហើយនេះបងប្អូនមកចុចត្រង់កន្លែងដៃខ្ញុំមកវាទុកវាមកនេះមកបាទបងប្អូនមកចុចបបបាទโอเคបន្តមកទៀតបងប្អូនមកចែកត្រង់កន្លែងនេះម្ដងទៀតមកបាទត្រង់កន្លែងខ្ញុំមកគូមកក៏មិនព្រួយកន្លែងដែរខ្ញុំមកវាទៅវាមកនេះបាទអូខេបន្តមកបងប្អូនមកយកពាក្យថាខ្ញុំម្នាក់ប៉ុណ្ណោះណាត្រង់កន្លែងនេះបងប្អូនឃើញស្រាប់ហើយណាហ្នឹងហើយត្រង់ទៅនឹងមានសញ្ញារូបកូនសោទូចពឿខ្មៅកន្លែងចុងព្រួយខ្ញុំមកចោលនេះកន្លែងដែរខ្ញុំមកវាទៅវាមកហ្នឹងតើនឹងតាមពិតមានន័យថាយើងមកចាក់សោឬឯកសារដែលយើងបានធ្វើការដាក់បញ្ចូល
บานักน้องอาคอนไปสมบกระบอยยังเจียสาเทียระนะยังยังมาจากซอกรมออยกีเคยนะออยเคยแต่ยังจีมาจากอาคอนในจีเนียกรกรูมอาคอนไปสมบกมันเนี่ยบานายจังบางปูนมาใจตะนังปอบมาโอเคตัวมาตีบางปูนมาใช้เมื่อตอนเดียวนะบางปูนออยแต่เคยมีสัญญารูปแผ่นใดเจ๊กือบางปูนตรอแต่เธอกะบัดต้องออกตอนนั่งไงอันนึงยังจีเวียงนะกาเปียคอมออยยังมีกี้ลุยให้โยอาคอนเวสบอกระบอยยังตบราบานบางปูนนะนั่งไงอันนึงแกหาตากาจีเวียงรู้ยังมือมันเคยตีนะนั่งไงเนี่ยเลยเวสบอกอยู่จมูกยังจิตตุโตมันนั่งทายจีเนี่ยหน้าหล่อเนี่ยหน้าอักรอคือยังมืออักเคยตีอยู่กาเกมีงกันนิดมันหล่อไอจันโตกี้ลุยให้อาคอนยังจะตบราตักกีได้จีเรื่องนโยบายหรือก็กีโจตุถือการชอบบอกไอเดียนาไปลุยไอจังนะนั่นไงไอบองโอนยังไปลุยไอกีหรือก็ไอขี้พลองได้ขี้พลองเพื่อไอโยตุไปจำนี่ไปจำนู่ไอจังมาอันนึงไอบองโอนเราแต่มีการพลองไปจัดบองโอนนะนั่นไงโอเคโอเคโอเคปัตเตอร์ปีบองโอนจรึงจังรุยหายบองโอนนะปัตเตอร์ปีบองโอนมาดักเจสิญญาคุณสาวนะดักเจสิญญาคุณสาวดักจังรุยหายว่าต่อมาบองโอนเราแต่มาโยปีธาเรศาตกบองโอนนะนี่บองโอนเราแต่มาโยปีธาเรศาตกประสนบองโอนอดมาใจตึงเต้คือวีมันอายเธอกะบดบาติจังบองโอนเราโปรโมโมใจตรองกะไลเปียธาเรศาตุกนกขังกราวบองโอนนะกะไลจงครูขยมมาเลยจอปราบกะไลได้ขยมมาคุยตกฟิมานี่บาทบองโอนมาใจตนึงมาโอเคเจกาสายนึงมีในทายังมาเธอกะบดได้ตัวมาติดยมโจตัวเธอกะสารบองโจตัวเธอกะใช้มันลองเตียนนะนั่งไงตาเวียเคยเตียนออดโอเคเราโยมโจถึกสาลบองบองปนมือนะเปยังบัดจังรวยหายเปยังจงดังถ้าตาเปยังใช้เต้ามีคืนเลยตัวระสานนึงเตียนอ่อนเราโยมโยอาคอนเฟซบุ๊กเราบอกโยมอาโยมมาถึกอุติห์นะบังหายปรับบองปนต่างออกเหนือบาทโอเคบาทนี่จีอาคอนเฟซบุ๊กเราบอกโยมปันใต้เมนจีอาคอนเฟซบุ๊กខ្ញុំបាទអើយជាផ្លូវការទេបងប្អូនណាតើមកយើងមកចែកត្រង់កន្លែងនេះមកនេះហ្នឹងហើយត្រង់កន្លែងខ្ញុំបាទគូបងកោហមានបាញ់ព្រួយកន្លែងដៃខ្ញុំបាទគៀតទៅគៀតមកហ្នឹងបាទហ្នឹងហើយចែកបបបាទបាទឃើញទេបងប្អូនឃើញទេគឺអត់ឃើញមានទេបាទគឺយើងមកបិទហើយអញ្ចឹងមានន័យថាយើងបានការពារហើយយើងហើយក៏គ្មានអ្នកណាអាចណាធ្វើការលួចហែបអខោនរបស់យើងយកទៅប្រើបានដែរបងប្អូនណាហ្នឹងហើយហ្នឹងគេហៅថារបៀបការពារកុំឲ្យមានគេលួចហែបយកអខោន Facebook របស់យើងទៅប្រើបានតន្តែបងប្អូនធ្វើតាមវិធីសាស្ត្រដែលខ្ញុំបានប្រាប់អញ្ចឹងហ្នឹងហើយអាហ្នឹងទៅអាចទៅរួចណាបាទហ្នឹងហើយអញ្ចឹងវីដេអូនេះគឺមានតែប៉ុណ្្នឹងឯងបងប្អូនណាខ្ញុំបាទសូមបញ្ចប់តែប៉ុណ្្នឹងហើយបើសិនជាចូលបាទនិយាយទៅពាក្យបិចស្ដាប់ទៅមានសំរុំមានពីរោះត្រង់កន្លែងណាមួយអីខ្ញុំបាទសូមធ្វើការខន្តីនិងអព្យាស្រ័យទៅដល់បងប្អូនទាំងអស់គ្នាផងបាទសូមអរគុណនិងសូមជម្រាបលា